ఇది వచ్చేసి సెర్చిప్, ఐజాల్ అండ్ తెంజాల్ లుంగ్లై వెళ్ళే రూటు. ఈ జంక్షన్ అన్నట్టు ఇక్కడ. సో ఇటు వెళ్తే ఐజాల్, ఇటు వెళ్తే తెంజాల్ అండ్ లుంగ్లై, అండ్ ఇటు వెళ్తే సెర్చిప్. మేలో ఇటు నుంచి వెళ్ళినా నేను ఇటు తెంజాల్కి లుంగ్లై సైడ్కి. అప్పుడు మొత్తం డ్రై ఉండే, ఇప్పుడు ఫుల్ వర్షము కాబట్టి ఇవ్వండి జంక్షన్ మొత్తం డ్రై వెట్ అయిపోయింది. అండ్ ఇక్కడ చూస్తే వాటర్ ఫ్లో కూడా విభత్సంగా వాటర్ ఫ్లో అవుతుంది చూడవచ్చు. ఇది ఫారెస్ట్ ఆఫీస్ అన్నట్టు. సో ఫారెస్ట్ ఆఫీస్ వెనకాల కొండ ఉంది. కొండల నుంచి వాటర్ ఇట్లా వాటర్ ఫాల్ లాగా ఫ్లో అవుతుంది. అండ్ అంత రోడ్డు మీద ఇది జంక్షన్ ఐజాల్, సెర్చిప్ అండ్ ఇటు తెంజాల్ అండ్ లుంగ్లై.